హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మహిరా అఫీషియల్స్. అందరూ బాగున్నారా ఫ్రెండ్స్? నేనైతే చాలా బాగున్నానండి. ఈరోజు వచ్చేసి కిడ్స్ కోసం ఒక వీడియో అండి. ఇది మా బాబుకి మేము తిరుపతికి వెళ్ళినప్పుడు మా తమ్ముడు చిన్న గిఫ్ట్ వాడికి ప్రజెంట్ చేశాడండి. ఆ గిఫ్ట్ ఏంటంటే పోలీస్ కార్ వాడికి గిఫ్ట్గా ఇచ్చాడు. సో అది ఇప్పుడు మీకు చూపించబోతున్నాను. మీ కిడ్స్కి నచ్చితే ఇలాంటి గిఫ్ట్ కూడా మీరు వాళ్ళకి తీసుకోండి. బర్త్డేస్కి అట్లా గిఫ్ట్గా మీరు ప్రజెంట్ చేయొచ్చు ఆ గిఫ్ట్ని. ఓకేనా అండి? ఇదే అండి నేను ఇందాక చెప్పిన పోలీస్ కార్ 3D లైట్ అంట ఇది. సో చాలా బాగుందండి ఈ కార్ అయితే. సౌండ్ వస్తుంది, లైట్స్ కూడా వస్తాయండి దీనికి. ఇలా జంప్ చేసి రౌండ్గా కూడా సర్కిల్ అవుతుందండి, రౌండ్గా తిరుగుతుందండి ఈ కార్ వచ్చేసి. చూస్తారుగా, మీకే అర్థమవుతుంది. ఓకేనా అండి? ఇప్పుడు ఆ కార్ని ఆన్ చేసి చూపిస్తానండి, చూడండి మీరు. ఓకేనా అండి? చూసారా అండి, ఇలా వస్తుంది సౌండ్ అయినా లైట్స్ అయినా కూడా. బాగుంటుందండి, పిల్లలు ఇష్టపడే విధంగా ఉంటుంది. తీయనా? చూస్తున్నారుగా, దానికి అదే ఎలా రౌండ్గా తిరుగుతుందో. మళ్ళీ దానికి డోర్స్ కూడా ఓపెన్ అండ్ క్లోజ్ అవుతాయండి. క్లోజ్ అవుతాయి, ఓపెన్ అవుతాయి డోర్స్ కూడా. నచ్చిందా లిట్టు నీకు ఇది? ఎవరిచ్చారు అది నీకు? ఎప్పుడు? బర్త్డేకి కాదు నాన్న, తిరుపతికి వెళ్ళినప్పుడు తీసుకున్నాను నీకు అది. ఉంటుందండి కింద. ఇగో ఇది ఇట్లా రౌండ్గా తిప్పుతూ ఉంటుంది. చూస్తున్నారుగా, ఇలా లేస్తుంది చూడండి, మళ్ళీ డౌన్ అయిపోయింది. చూస్తున్నారుగా కింద ఎలా తిరుగుతుందో. ఇప్పుడు చూడండి మళ్ళీ. ఇలా వస్తుందన్నమాట. దీన్ని ఆఫ్ చేయనా? ఎలా ఆఫ్ చేస్తారు దీన్ని? చూపించు ఒకసారి. ఇటు పెట్టు, ఇటు పెట్టు. దీనికి ఇలా సైడ్కి ఆన్ ఆఫ్ కూడా వస్తుందండి. ఇగో ఇది ఆన్, ఇలా అంటే ఆన్ అవుతుంది, ఇటు సైడ్కి అంటే ఆఫ్ అవుతుంది అన్నమాట. సో దీని సైరన్ అలాగే లైట్స్ కూడా ఆఫ్ అవుతాయి. ఆన్ చేస్తే ఇగో ఇట్లా వస్తుందండి, సైడ్కి ఉంటుందన్నమాట ఆన్ ఆఫ్ బటన్ దీనికి. ఓకేనా అండి? ఇది సెల్స్తోనే వర్క్ చేస్తుందండి. దీంట్లో సెల్స్ వేసుకోవాలి. చూస్తున్నారుగా అండి, ఇగో ఇలా 3 సెల్స్ వేయాలండి దీనికి. 3 సెల్స్తో ఈ కార్ అనేది వర్క్ అవుతుంది. ఓకేనా ఫ్రెండ్స్? ఈ కార్కి ఇంకోటి వచ్చేసి ఏంటంటే, దీనికి ఇలా క్యాప్ వస్తుందండి. ఈ క్యాప్ ఓపెన్ చేస్తే కనుక ఇలా రౌండ్గా, ఈ కార్ రౌండ్గా తిరగడానికి అవకాశం ఉంటుంది. ఈ క్యాప్ కనుక ఇలాగే ఉంచినట్లయితే ఇది ఆన్ చేసినప్పుడు ఓన్లీ ఇది ముందుకి వెనకాలకి నడవడానికే పనికొస్తుందండి. వెళ్ళట్లే లిట్టు ఇది. మొత్తానికైతే ఇలా ఉంటుందండి ఈ కార్ బొమ్మ అనేది, పోలీస్ కార్. ఓకేనా ఫ్రెండ్స్? మీ కిడ్స్కి ఇది చూపించండి, వాళ్ళకి బర్త్డేస్కి అట్లా మీరు గిఫ్ట్ ఇవ్వచ్చు. చాలా బాగుంటుందండి, పిల్లలు దీన్ని మంచిగా ఇష్టపడతారండి. ఓకేనా ఫ్రెండ్స్? ఈ వీడియో కనుక మీకు కానీ మీ కిడ్స్కి కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఈ కార్ ఎలా ఉందనేసి కామెంట్ చేయండి ఫ్రెండ్స్. ఓకేనా? నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఓకేనా ఫ్రెండ్స్? థ్యాంక్స్ ఫర్ విజిటింగ్ మై ఛానల్. థ్యాంక్ యూ సో మచ్.